안녕하세요. 반갑습니다. 지호예요. 오늘 먹을 메뉴는요, 농심에서 나온 보글보글 부대찌개, 요겁니다. 마트에서 구입했고요. 바로 맛있게 먹어보도록 하겠습니다. 안녕하세요. 반갑습니다. 햇반도 있고요. 먹다가 부족하면 말아 먹겠습니다. 자, 보면은 여기 햄이 많이 들어있어요. 네모난 햄이랑 동그란 햄. 그렇게 맛은 있진 않고요. 바로 먹어보도록 할게요. 향은 진짜 부대찌개 향이 나요. 자, 여러분들 이거 드시고요. 국물도 한번. 뜨거. 부대찌개 맛이 강하게 안 나요. 좀 약하게 나는데 맛은 나쁘지 않아요. 좀만 진하게 났으면은 좀 더 좋았을 것 같아요. 부대찌개 맛이. 여러분들이 밖에서 먹는 그 부대찌개 맛이 확 나진 않아. 요번에 오뚜기도 나왔잖아요. 근데 그 오뚜기는 완전 부대찌개 맛이 난다고 하더라고요. 농심보다. 제가 먹는 건 농심인데 다음에 한번 오뚜기 것도 한번 먹어볼게요. 자, 김치 싸가지고 가격은 4봉지인데 하나 플러스 돼서 4,980원. 좀 비싼 편이죠. 이렇게 싸가지고 맛은 좋아. 맛은 나쁘지 않아요. 왕자님. 맛있어. 화엄님 감사합니다. 안녕하세요. 엽떡은 조만간에 먹을 거예요. 요번 주 안에 한번 먹을게요. 안 그래도 먹고 싶었는데 기회가 안 돼가지고. 치킨은 안녕. 치킨 누나가 인스타에 부대찌개라면 부대찌개 맛이 안 난다 그랬는데 확 나진 않아. 와, 국물이 진짜 얼큰하네요. 맛있어. 정문 아니에요? 아직 계획은 없는데 나중에
할 수도 있죠. 맵진 않아요. 매운 거 좋아해요, 저는. 맵진 않고 얼큰한 정도입니다. 매운 거 못 드시는 분도 드실 수 있을 것 같아요. 김치를 먼저 먹고, 그 다음에 근데 부대찌개 향이 조금은 나요. 건더기 많이 들어있어요. 햄 많이 들어있어. 화면으로도 햄 많이 보이지 않나요? 삼양라면 맛도 좀 난다. 일단 저는 배가 지금 고파서 그런지 몰라도 좀 맛있어요. 혼혈 아니에요. 이건 농심 건데? 삼양 아닌데? 혼자 살아요. 놀러 올래요? 라면 먹고 갈래요? 김치가 상당히 맛있네요. 마트 거라서 그런지. 붙었다. 헬스합니다. 원래 제가 64kg 지금 프로필 적어놨잖아요. 원래 64kg였거든요. 근데 먹방 하면서 73까지 쪘었어요. 근데 다시 돌아왔네요. 이걸로 해장해도 되겠다. 이런 그릇은 인터넷에 나옵니다. 그냥 앞접시 치면은 많이 나와요. 아이고. 김치 있구나 여기. 싸가지고. 김치가 너무 커서 못 싸먹겠다. 저요? 통통한 여자 좋고 마른 여자 말고 조금은 살집 있는 여자 좋아요. 김치 안 짜요.
의은님 안녕하세요. 착하고 요리 잘하는 여자? 와, 햄이 진짜 많이 들었다. 햄 보여줄까요? 햄밥. 이거 다 햄이에요. 와. 밥이요? 모르겠어요. 이거 먹고 좀 괜찮다 싶으면은 밥도 말아 먹겠습니다. 레드 와인님 들어오세요. 김치를 먼저 하나. 씌워 먹고. 와, 땀밥. 생방입니다. 와, 에어컨 틀었는데, 와, 방금 닦은 거랑 틀린 거예요? 네, 반지님 알겠습니다. 몽톨님 감사합니다. 와, 더워. 부대찌개 맛이 조금 나요. 많이는 안 나요. 이게 농심인데 오뚜기가 또 나왔잖아요. 그거는 부대찌개 맛이 완전 난다고 하더라고요. 요건 나긴 나는데 조금. 감사합니다, 트롤님. 면이 이제 다 그거밖에 없다. 숟가락으로 퍼먹어야겠는데. 눈물 흘리는 거 아니에요, 여러분들? 땀입니다. 헬스 했어요. 헬스 조금 하고 바쁘게 살다 보니까 살이 저절로 빠졌습니다. 유산소 1시간 정도 하고 1시간 반 정도 하고 웨이트를 30분 김치 싸가지고 라면 드세요, 모인녀님.
이거 숟가락 퍼먹을게요. 부대찌개에 라면 사리 넣은 라면보다 맛있나요? 맛있는데 그것보단 맛있어요. 와, 맛있다. 여기다가 햇반 말아가지고 먹어보도록 하겠습니다. 맛있겠죠? 매콤합니다. 불닭보다는 훨씬 안 맵고 그냥 매콤 정도? 순하진 않아요. 물은 제가 원래 밥 먹을 때 진짜 목이 막히거나 뭐 그럴 때가 아니고서는 안 먹습니다. 부대찌개 라면이 5개 4,980원이었으니까 계산하면 되겠죠. 근데 행사 중이어서 5개가 들어가지 원래 4개에 4,980원인 것 같아요. 그럼 하나당 뭐 1,300원 정도? 하지 않나요? 이거를 가운데로 모아가지고 와 맛있겠다. 여러분들 밥 맛있다. 무슨님 수동됩니다. 그거 알죠? 배가 어느 정도 불러도 맛있으면 계속 먹게 되는 거. 맛있어. 레드와인님이 저도 무천역 근처 사는데 저랑 데일스 고기 먹방 해주세요. 일단 팬가입부터 좀. 안녕하세요 라크님. 아직 부대찌개 라면 이거밖에 안 먹어봐서 비교를 못 해드리겠네요. 아 야옹님 팬클럽까지 감사합니다. 감사합니다. 건더기에 김치도 들었다. 맛있네요 이것도. 라면보다 밥 말아 먹는 게 더 맛있다. 건더기 이렇게 햄이 엄청 많잖아요. 햄이랑 김치도 들어서 씹으면 식감이 되게 좋아.
마트에서 5개 들어있는 거 4,980원에 구입했습니다. 비스트에 누구 닮았다고요? 아, 그 약간 아랍인 같이 생긴. 진짜 너무 맛있다. 맛있다. 네, 김치는 사 먹어요. 초아님 감사합니다. 피부 관리요? 예전에는 팩도 많이 하고 막 그랬는데 요즘 팩 하나도 안 하고 그냥 세수만 해요. 네. 비비랑 조명 때문에 좋아 보이는 겁니다. 시간이 날 때마다 하려고 하고 있습니다. 카톡 아이디 있어요. 방송용 카톡 있습니다. 아, 증거부분이 그래요. 생방은 9시에서 10시 사이 할 것 같아요. 맛있다. 햄 다 먹었어. 라면 자주 드시네요. 제가 라면이랑 치킨 좋아해요. 저 수입 보고 하는 거 아닙니다. 아이폰이 안녕하세요. 자, 사이다 먹고 녹화 정리할게요.
요거거든. 자, 유튜브 시청자 여러분들 좋아요 버튼, 구독 버튼 한 번씩만 눌러주세요. 감사합니다. 녹화는 여기까지. 삼겹살이요? 놀러 올래요? 라면 먹고 갈래요? 김치가 상당히 맛있네요. 마트 거라서 그런지. 붙었다. 헬스합니다. 원래 제가 64kg 지금 프로필 적어놨잖아요. 원래 64kg였거든요. 근데 먹방 하면서 73까지 쪘었어요. 근데 다시 돌아왔네요. 이걸로 해장해도 되겠다. 이런 그릇은 인터넷에 나옵니다. 그냥 앞접시 치면은 많이 나와요. 아이고. 김치 있구나 여기. 싸가지고. 김치가 너무 커서 못 싸먹겠다. 저요? 통통한 여자 좋고, 마른 여자 말고 조금은 살집 있는 여자 좋아요. 김치 안 짜요. 우유님 안녕하세요. 감사합니다 트롤님. 면이 이제 다 그거밖에 없다. 숟가락으로 퍼먹어야겠는데. 눈물 흘리는 거 아니에요 여러분들. 땀입니다. 헬스 했어요. 헬스 조금 하고 바쁘게 살다 보니까 살이 저절로 빠졌습니다. 유산소 1시간 정도 하고 1시간 반 정도 하고 웨이트를 30분. 김치 싸가지고 라면 드세요 모인녀님.
이거 숟가락 퍼먹을게요. 부대찌개에 라면 사리 넣은 라면보다 맛있나요? 맛있는데 그것보단 맛있어요. 와, 맛있다. 여기다가 햇반 말아가지고 먹어보도록 하겠습니다. 맛있겠죠? 매콤합니다. 불닭보다는 훨씬 안 맵고 그냥 매콤 정도? 순하진 않아요. 물은 제가 원래 밥 먹을 때 진짜 목이 막히거나 뭐 그럴 때가 아니고서는 안 먹습니다. 부대찌개 라면이 5개 4,980원이었으니 착하고 요리 잘하는 여자? 와, 햄이 진짜 많이 들었다. 햄 보여줄까요? 햄밥. 이거 다 햄이에요. 와. 밥이요? 모르겠어요. 이거 먹고 좀 괜찮다 싶으면은 밥도 말아 먹겠습니다. 레드 와인님 들어오세요. 김치를 먼저 하나 씌워 먹고 와, 땀봐. 생방입니다. 와, 에어컨 틀었는데 와, 방금 닦은 거랑 틀린 거예요? 네, 반디님 알겠습니다. 몽톨님 감사합니다. 와, 더워. 부대찌개 맛이 조금 나요. 많이는 안 나요. 이게 농심인데 오뚜기가 또 나왔잖아요. 그거는 부대찌개 맛이 완전 난다고 하더라고요. 요건 나긴 나는데 조금
아, 화엄님 감사합니다. 안녕하세요. 엽떡은 조만간에 먹을 거예요. 요번 주 안에 한번 먹을게요. 안 그래도 먹고 싶었는데 기회가 안 돼가지고. 치킨은 안녕. 치킨 누나가 인스타에 부대찌개라면 부대찌개 맛이 안 난다 그랬는데 확 나진 않아. 와, 국물이 진짜 얼큰하네요. 맛있어. 정문 아니에요. 아직 계획은 없는데 나중에 할 수도 있죠. 맵진 않아요. 매운 거 좋아해요 저는. 맵진 않고 얼큰한 정도입니다. 매운 거 못 드시는 분도 드실 수 있을 것 같아요. 김치를 먼저 먹고 그 다음에 근데 부대찌개 향이 조금은 나요. 건더기 많이 들어있어요. 햄 많이 들어있어. 화면으로도 햄 많이 보이지 않나요? 삼양라면 맛도 좀 난다. 일단 저는 배가 지금 고파서 그런지 몰라도 좀 맛있어요. 혼혈 아니에요. 이건 농심 건데? 삼양 아닌데? 안녕하세요. 반갑습니다. 지호예요. 오늘 먹을 메뉴는요, 농심에서 나온 보글보글 부대찌개, 요겁니다. 마트에서 구입했고요. 바로 맛있게 먹어보도록 하겠습니다. 안녕하세요. 반갑습니다. 햇반도 있고요. 먹다가 부족하면 말아 먹겠습니다. 자, 보면은 여기 햄이 많이 들어있어요. 네모난 햄이랑 동그란 햄. 그렇게 맛은 있진 않고요. 바로 먹어보도록 할게요. 향은 진짜 부대찌개 향이 나요. 자, 여러분들 이제 드시고요. 국물도 한번.
아, 또, 부대찌개 맛이, 강하게 안 나요. 좀 약하게 나는데, 맛은 나쁘지 않아요. 좀만 진하게 났으면은, 좀 더 좋았을 것 같아. 부대찌개 맛이. 여러분들이 밖에서 먹는 그 부대찌개 맛이 확 나진 않아. 요번에 오뚜기도 나왔잖아요. 근데 그 오뚜기는 완전 부대찌개 맛이 난다고 하더라고요. 농심보다. 제가 먹는 건 농심인데, 다음에 한번 오뚜기 것도 한번 먹어볼게요. 자, 김치. 싸가지고. 가격은, 4봉지인데, 하나 플러스 돼서 4,980원? 좀 비싼 편이죠. 이렇게 싸가지고. 맛은 좋아. 맛은 나쁘지 않아요. 왕자님. 맛있어.